పూరా లోకల్. నమస్తే, వెల్కమ్ టు పూరా లోకల్. మహారాష్ట్రలోని సింధుదుర్గ్ జిల్లాలో ఓ దారుణ ఘటన వెలుగులోకి వచ్చింది. అమెరికాకు చెందిన లలితా కాయ్ని అనే 50 ఏళ్ల మహిళను గుర్తు తెలియని వ్యక్తులు అడవిలో చెట్టు కట్టేసి వెళ్లిపోయారు. ఆమె వానలో తడుస్తూ, ఆకలితో అలమటిస్తూ, నీరసించిపోయి అరుస్తుండడంతో ఆమె ఆర్తనాదాలు విన్న గొర్రెల కాపరి పోలీసులకు సమాచారం అందించడంతో ఈ ఘోర ఘటన వెలుగులోకి వచ్చింది. సమాచారం అందుకున్న వెంటనే పోలీసులు ఘటనా స్థలానికి చేరుకొని బాధితురాల్ని కాపాడి ఆసుపత్రికి తరలించారు. వివరాల ప్రకారం సోనుర్లి గ్రామ సమీపంలోని అటవీ ప్రాంతంలో శనివారం ఓ గొర్రెల కాపరికి మహిళ అరుపులు వినిపించాయి. దాంతో అతను చుట్టుపక్కల వెదికినప్పటికీ ఆమె ఎక్కడ ఉందో తెలియలేదు. దీంతో పోలీసులకు సమాచారం అందించాడు. పోలీసులు అడవిలో గాలించగా ఓ చెట్టుకు ఇనుప గొలుసుతో కాలును చెట్టుకు కట్టేసి ఉన్న మహిళను గుర్తించారు. ఆమె వద్ద అమెరికా పాస్పోర్ట్, తమిళనాడు ఆధార్ కార్డ్, మరికొన్ని కాగితాలను స్వాధీనం చేసుకొని ఆసుపత్రికి తరలించారు. ఆమెను తన భర్తే బంధించాడని, 40 రోజుల నుంచి ఆహారం తీసుకోలేదని పేపర్పై రాసి ఆసుపత్రి సిబ్బంది పోలీసులకు చూయించింది. ఆమె మనోధైర్యం చాలా గొప్పదని చెప్పుకోవచ్చు. ఎండనక వాననక అలాగే వర్షానికి తడుస్తూ చీకట్లో అలానే ఉంటూ ఆమె ఇన్ని రోజులు బ్రతుకుండడం చాలా గ్రేట్ అని చెప్పుకోవచ్చు. ఈమె రానున్న రోజుల్లో ఈ మహిళ అందరికీ చాలా ఆదర్శంగా నిలుస్తుందని చెప్పుకోవచ్చు. Drinking water. Intravenous food. Okay. तोंडात नाही तर मग intravenous मागते. 40 days. Okay, महिन्याच लागला. Without you're without food for 40 days. दिसतात ना त्याचं काय कंडिशन बेड. 14 days ठेवलंय. 40 days. Husband tied to tied to tree and tied me to tree in the forest. Tree in the forest. You will die. husband In this ऐसा Right name of husband. right husband name address. Husband I am a Mobile number crime victim. Right name of husband. Husband mobile Husband number. name, mobile number. Full address. Which country? Lalita, write your address. Wait. चाळीची सुपाची म्हणजे हिशोब घाल ना Female है. Yes. नवरा कुठला? Your name and husband's name. Injection दिलेलं आहे लॉक होण्यासाठी. ए मला ते काढा बीपी काढायचा घेतलं ना लिहून हो. बीपी काढ మరిన్ని అప్డేట్స్ కోసం చూస్తూనే ఉండండి పూరా లోకల్, యువర్ చాయిస్ ఫర్ లోకల్ వాయిస్.